আপনারা দেখরা আমরা আছি এই স্মৃতিসৌধ, বাঁশতলা ছাতক। তিনটা জিনিসউ ছাতকর বাঁশতলার সুনাম অর্জন করছে। একটা অইলো স্মৃতিসৌধ, অন্যটা অইলো গি এই যে স্লুইস গেট পানি এবং একটা অইলো খাইশাপাড়া, যেটা দেখাইলাম। এখন আছি আমরা স্মৃতিসৌধর সামনে, দেখিলাউক্কা আপনারা। যদিও আমরা লেট অই গেছে, আমরা সরি আছি। পিছনে ইন্ডিয়া আর স্মৃতিসৌধটা একদম কাছে, ওদের দেখিলাউক্কা। জাতির পিতা জনক বঙ্গবন্ধু শেখ মুজিবুর রহমানের ছবি দেওয়া আছে। এই যে ইন্ডিয়া, পিছনে ইন্ডিয়া যে টিলাটা দেখরা, ইন্ডিয়া একদম বাংলাদেশর সীমানাত অইলো গি এই স্মৃতিসৌধটা। এই তিনটা জিনিসউ এই বাঁশতলার সৌন্দর্য। আর সৌন্দর্য বলতে এটা তো বাংলাদেশর একটা সীমানা, শেষ সীমানা, যার কারণে এটার সুনাম আছে বাঁশতলা। তবে আপনার গেছে কতটুকু ভালা লাগের জানলাম না। আমার গেছে এই স্মৃতিসৌধটা তো এটা স্মৃতি জড়িত, এটা আমরার মুক্তিযোদ্ধাদের অহংকার, গর্ব, বাঙালির গর্ব, এটা আমরা সম্মান জানাই। কিন্তু বাদবাকি যে রাস্তার যে অন্য বিষয়গুলা দেখাইলাম, এটা আসলে এত কষ্ট করি আইয়া এই বিনোদনটা আসলে পুষাইতো নায়। অনেক সুন্দর ফ্রি মাঠ, এই মাঠটা খুবই খালি মাঠ। এই যে বাঁশতলা আছি আমরা, বাঁশতলা। দ্বিতীয় ভিডিও এটা আমরা বাঁশতলার। ইন্ডিয়ার একটা লাইট দেখা যার, ইন্ডিয়া আমরা পিছনে, এই যে ইন্ডিয়া আমরা লাস্ট সীমানা তুলে গেছি স্মৃতিসৌধটা, ছাতক বাঁশতলা, সুনামগঞ্জ জেলা। তো যাই হোক, আমরা আজকে দেখার চেষ্টা করলাম আপনারারে, জানি না কতটুকু পারছি। আপনারার ভালা লাগা মন্দ লাগা কমেন্ট করি জানাইবা। আমরার লগে থাকবা, চ্যানেলটা সাবস্ক্রাইব করবা, সিলেটের মিউজিক টিভি, সিলেটের ম্যাগাজিন টিভি। আমরা আশা করি সিলেটের ম্যাগাজিন টিভি থাকি আপনারারে যে ভিডিওগুলা দিলাম, ভিডিওগুলা ভালা লাগবো, আর ভালা লাগার মতো ভিডিও। আর কমেন্ট মন্তব্য লেখবা, আমরার নতুন চ্যানেল সাগর নিউজ সাবস্ক্রাইব করবা, আমরার লগে থাকবা। অত সময় আজকে লাইভ দেখাইলাম আমি সাংবাদিক আমির হোসেন সাগর ও আহমদ আলী। আবারও অন্য কোনো লাইভ লইয়া আপনারার সামনে আইমু পর্যন্ত। বাঁশতলা, ছাতক বাঁশতলা, বাংলাদেশর একটা সীমানা, শেষ সীমানা, পিছনে ইন্ডিয়া। আপনারা দেখউক্কা, যারা আইতা চাইরা বাঁশতলা, এই তিনটা ভিডিও আমরা দিছি, তিনটা ভিডিও দেখবা, দেখিয়া যদি ভালা লাগে আইবা, নাইলে আইবা না। তবে আমি মনে করলাম যে আপনারা দেখিয়া বুঝিয়া আওয়ার দরকার। এত কষ্ট অয় আইতে, এটা চিন্তা করা যায় না, খুবই কষ্ট অয়। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, রাখি দিই। আছি, আমরা আছি সিলেটের ম্যাগাজিন টিভির পরিবার। ধন্যবাদ আপনারা সকলরে, আমরার লগে সঙ্গ দেওয়ার লাগি। বিদায় নিই, বাই বাই।